간장을 8스푼 넣고, 그리고 설탕을 3스푼 넣고, 저는 보통 이렇게 설탕 안 쓰고 덜 단 갈색설탕 쓰고, 한 숟가락 올리고당을 넣고, 그리고 한 숟가락 2숟가락, 그 다음에 참기름 1숟가락, 후추도 넣고, 고추 그리고 소금도 조금 톡톡 깨서 넣고, 그리고 좀 간이 부족하다면 이제 소금이나 뭐 그런 걸로 간을 맞춰주면 돼. 이제 그럼 끓여볼게요. 물은 반컵 넣으세요.